వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ స్వప్న. ఈరోజు మనము గూంద్ లడ్డు ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూద్దాం. అది చూడబోయే ముందు మీరు ఫస్ట్ టైం కనుక ఈ ఛానల్ చూస్తున్నట్లయితే ఇప్పటి వరకు సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేయండి. అలాగే లేటెస్ట్ నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ని కూడా తప్పకుండా ప్రెస్ చేయండి. ఈ గూంద్ అనేది చాలా హెల్త్కు మంచిది. ఈ వింటర్ సీజన్లో మనకి కోల్డ్ కాఫ్ రాకుండా ప్రొటెక్ట్ చేస్తుందన్నమాట. ఇప్పుడు ఈ లడ్డు కోసం మనము షుగర్ సిరప్ పౌడర్ తయారు చేసుకుందాం. దానికోసం నేను 3 కప్పులు షుగర్ తీసుకుంటున్నాను. అలాగే 1 కప్పు వాటర్ వేసుకుందాం. వేసుకుని అది కొంచెం కరిగిన తర్వాత మనము మీడియం ఫ్లేమ్లో ఉంచుకుని పాకం తయారు చేసుకుందాం. ఈ షుగర్ సిరప్ పౌడర్ అనేది మనము ఎటువంటి స్వీట్స్ అయినా తయారు చేసుకున్నాం అనుకోండి, మనకి ఇది వాడినందువల్ల దాని టేస్ట్ అనేది 2 రెట్లు పెరుగుతుంది. షుగర్ పౌడర్ కంటే షుగర్ సిరప్ పౌడర్ చాలా టేస్టీగా ఉంటుంది. అందుకని నేను ఈ లడ్డు కోసం ఈ విధంగా ప్రిపేర్ చేసి చూపిస్తున్నాను అన్నమాట. దీన్ని మనకి పాకం వచ్చిందో లేదో చెక్ చేసుకోవడం కోసం ఒక ప్లేట్లో వాటర్ వేసుకుని మనకి కొంచెం సిరప్ వేసుకుని చూసుకున్నాం అనుకోండి, ఇలా తీగ పాకం రాకూడదు, బాగా ముదురు పాకం రావాలి. తీగ పాకం తీసేస్తే మనకి పౌడర్గా రాదు. అందుకని మరీ చూపిస్తున్నాను. ఇలా రాకూడదు. ఇంకా బాగా అన్నమాట థిక్గా అయిపోయి మనము ఇలా కలుపుతూ ఉంటే మనకి ఎడ్జెస్లో కొంచెం పౌడర్గా మారుతుంది, కొంచెం క్రిస్టల్గా మారుతుంది అన్నమాట. అలా బబుల్స్ రావడం తగ్గిపోతుంది. ఇలా షుగర్ సిరప్ కంప్లీట్ అయ్యే స్టేజ్లో బబుల్స్ కూడా స్లోగా డౌన్ అయిపోతుంది. ఆ స్టేజ్ వరకు మనము కలుపుతూనే ఉండాలి. అలా కలుపుకుంటూ లో ఫ్లేమ్లో ఉంచుకుని ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకుందాం. కంప్లీట్ ముదురు పాకం అన్నమాట. ఇలా స్టవ్ ఆఫ్ చేసుకుని కలుపుతూనే ఉండాలన్నమాట. కంప్లీట్గా అది చల్లారే వరకు, పౌడర్గా మారే వరకు కనీసం ఒక 5 to 10 నిమిషాలు పడుతుంది. అలా కలుపుకుంటూ ఉంటే మనకి చక్కగా మన సిరప్ అనేది చూసారు కదా ఎలాగా వైట్గా ఎలా మారిపోతుందో, మనకి రవ్వగా అయిపోతుంది అనమాట. ఇది టేస్ట్ ఎక్కువగా ఉంటుంది, మనకి షుగర్ పౌడర్ కంటే కూడా చాలా బాగుంటుంది. ఇది మనం చేసుకుని మనం బాటిల్లో స్టోర్ చేసుకుని ఎప్పుడైనా ఎటువంటి స్వీట్ తయారు చేసినా ఈ పౌడర్ వేసుకుని చేసుకుంటే చాలా బాగుంటుందన్నమాట. అలా కలుపుకుంటూ మనము చక్కగా చల్లారనిస్తూ చూసారు కదా ఎంత చక్కగా వైట్గా రవ్వగా మారిపోయిందో. ఇలా బాగా కలుపుకోవాలి. ఎంత కలిపితే అంత మనకి అంటుకోకుండా చక్క పొడిలాడుతూ వస్తుందన్నమాట. ఒకవేళ మీరు ఇంతగా కలపలేకపోయారనుకోండి, ఒకవేళ ఉండలుగా ఉంటే చల్లారిన తర్వాత మీరు మిక్సీ జార్లో వేసుకుని కూడా పొడి చేసేసుకోవచ్చు. దాదాపుగా అయిపోతుంది. అలా కలిపేసుకుని చూసారు కదా ఎంత చక్కగా పౌడర్గా అలా మనం కలుపుకునే దాన్ని బట్టే ఉంటుందన్నమాట. ఇప్పుడు దీన్ని పక్కన పెట్టేసుకుని గోందు తీసుకుందాం. ఇది ఒక చెట్టు గమ్ అన్నమాట. ఇది మనకి షాప్స్లో నార్మల్గా మన లోకల్లో అయితే దొరకదు, హైదరాబాద్లో దొరుకుతుంది. ఇప్పుడు మనకి అమెజాన్, ఫ్లిప్కార్ట్లో కూడా చక్కగా అవైలబుల్ ఉందన్నమాట. ఇది చాలా హెల్త్కి మంచిది. బ్యాక్ పెయిన్స్ ఉన్నవారికి తగ్గిపోతాయి. అలాగే కోల్డ్ కాఫ్ ఉన్నా సరే తగ్గిపోతాయి. శక్తి ఉంటుందన్నమాట, శక్తి వస్తుంది బాడీకి. మనకి లేజీగా అవ్వకుండా కొంచెం శక్తి వస్తుందన్నమాట. ఇప్పుడు ఈ గూందుని మనము ఫ్రై చేసుకుందాం. 100 గ్రామ్స్ తీసుకున్నాను. స్టవ్ పైన ఒక పాన్ పెట్టుకుని ఒక 2 టేబుల్ స్పూన్లు నెయ్యి వేసుకుని కొద్దిగా వేడైన తర్వాత ఈ గూందు వేసుకుందాము. ఈ రెసిపీ ఎక్కువగా పంజాబ్, రాజస్థాన్ వాళ్ళు ఎక్కువగా చేసుకుంటూ ఉంటారు. వాళ్ళకి అక్కడ ఎక్కువగా దొరుకుతుంది. ఇది మనకి ఇప్పుడు అందరికీ అందుబాటులో ఉంది. చక్కగా అమెజాన్, ఫ్లిప్కార్ట్లో దొరుకుతుంది. చక్కగా తెప్పించేసుకుని మనం కూడా ప్రిపేర్ చేసుకోవచ్చు. అది అలా ఫ్రై చేసుకుని చక్కగా చూసారు కదా మనకి సాబుదానా ఫ్రై చేసుకుంటే ఎలా వస్తాయో అలా చక్కగా పేలాలు వచ్చినట్టు కొద్దిగా డ్రై ఫ్రూట్స్ కూడా ఫ్రై చేసుకుందాం. కొన్ని బాదం, ఆ తర్వాత కొద్దిగా కాజు వేసుకుని చక్కగా ఫ్రై చేసుకుని వీటిని కూడా ఒక ప్లేట్లోకి తీసుకుందాం. ఇప్పుడు ఇదే నెయ్యిలో మరొక కప్పు నెయ్యి వేసుకుందాం. అలా కొద్దిగా నెయ్యి వేసుకుని అది కొంచెం వేడైన తర్వాత
గోధుమ పిండి హోల్ వీట్ ఆట అన్నమాట. ఇది హోల్ వీట్ ఫ్లోరు 3 కప్స్ కంప్లీట్గా, అంటే నిండుగా 3 కప్పులు తీసుకుంటున్నాను. ఆల్రెడీ 1 కప్పు నెయ్యి వేసాం కదా మనం, ఇందులో 1.25 కప్పు వేసాం ముందు వేయించడానికి, ప్లస్ 1 కప్పు వేసుకుని బాగా కలుపుకుంటూ, ఇది మీడియం టు లో ఫ్లేమ్ ఉంచుకోవాలి. ఎందుకంటే మనకి గోధుమ పిండి చక్కగా దోరగా వేగాలి కాబట్టి, మాడకుండా వేగాలి. అలా కలుపుకుంటూ ఫ్రై చేసుకుందాం. అలా కొద్దిగా ఫ్రై అయిన తర్వాత మనం ముందుగా 1.25 కప్పు వేసాం కదా, ఆ మిగిలిన ఆ 1/2 కప్పు నెయ్యి కూడా కొంచెం వేగిన తర్వాత యాడ్ చేసుకుందాం. టోటల్గా 1.5 కప్పు నెయ్యి పడుతుంది 3 కప్పుల పిండికి. ఇది చాలా బలం అన్నమాట. ఇది ఆవు నెయ్యితో చేసుకుంటే ఇంకా ఇంకా మంచిది. నేను ఇంట్లో చేసిన గేదె పాలతో చేసిన నెయ్యి వేశాను. ఈ నెయ్యి ఎలా ప్రిపేర్ చేసుకోవాలో అది కూడా వీడియో నేను ఈ ఛానల్లో అప్లోడ్ చేశాను, మీరు అది కూడా చూడొచ్చు. ఇది కలుపుకుంటూ చక్కగా కలర్ అనేది మంచి చేంజ్ అయ్యి మంచి సువాసన వస్తుందన్నమాట. నెయ్యిలో మన గోధుమ పిండి వేగుతున్నప్పుడు మంచి సువాసన వస్తుంది. అప్పటి వరకు చక్కగా ఉడకనిద్దాం పిండిని. చూసారు కదా, అలా నెయ్యి బాగా పైకి తేలుతుంది, కలర్ కూడా చేంజ్ అయిపోయింది. అలా అప్పటి వరకు కలుపుకున్న తర్వాత ఇక మనము స్టవ్ ఆఫ్ చేసేసుకోవచ్చు. ఇది బాగా కూల్ అయిపోవాలి. వేడిగా ఉన్నప్పుడు పొరపాటును కూడా మనం తయారు చేసుకున్న షుగర్ పౌడర్ వేయకూడదు, ఎందుకంటే నీరుగా అయిపోతుంది. ఇది కంప్లీట్గా ఆరిపోవాలి. 1 to 2 అవర్స్ కనీసం పడుతుంది రూమ్ టెంపరేచర్ వచ్చే వరకు. ఇప్పుడు మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న గోందు ఉంది కదా, దాన్ని లైట్గా క్రష్ చేసుకుందాం. జస్ట్ కొంచెం లైట్గా అన్నమాట, ఎందుకంటే లావుగా ఉన్నాయి కదా, మన లడ్డు చేసేటప్పుడు దంచుకుంటే కొంచెం మనకి తినడానికి బాగుంటుంది. అలా లైట్గా క్రష్ చేసుకుని ఒక గిన్నెలో తీసి పెట్టుకుందాం వీటిని. అలాగే మిగతాది కూడా క్రష్ చేసి తర్వాత డ్రై ఫ్రూట్స్ కూడా లైట్గా క్రష్ చేసుకుందాము. చిన్న చిన్న ముక్కలుగా చేసుకుందాము, లేదా మీరు నైఫ్తో కూడా కట్ చేసుకోవచ్చు. అలా వీటిని కూడా లైట్గా క్రష్ చేసేసుకుని ఒక ప్లేట్లోకి తీసుకుందాం వీటిని కూడా. ఇప్పుడు బాగా చల్లారిపోయిన మన ఈ గోధుమ పిండి ఉంది కదా, ఇప్పుడు ఇందుని ఒక గిన్నెలో వేసుకుని దీంట్లో ముందుగా చేసి పెట్టుకున్న షుగర్ సిరప్ పౌడర్, ఇది చాలా చాలా టేస్టీగాను, చూసారా రవ్వగా అంటుకోకుండా ఎంత బాగుందో. దీన్ని పక్కన పెట్టేసుకుని మనం ముందుగా పొడి చేసి పెట్టుకున్న గోందు అలాగే డ్రై ఫ్రూట్స్ వేసుకుని, ఇప్పుడు మనం 3 కప్పులు గోధుమ పిండి తీసుకున్నాము, 1.5 కప్ నెయ్యి తీసుకున్నాము. దీనికోసం ఈ షుగర్ పౌడర్ని 2.25 కప్పులు అయితే కరెక్ట్ క్వాంటిటీ. నేను 2 కప్పులు వేసుకుంటున్నాను, కానీ మీరైతే 2.25 వేసుకోండి, కరెక్ట్గా టేస్ట్ ఉంటుంది. అంటే స్వీట్ సరిపోతుందన్నమాట. నేను కొంచెం తక్కువ ఎందుకు వేసానంటే మరి కొంచెం స్వీట్ తక్కువ తినాలనేసి నేను అలా ప్రిపేర్ చేస్తున్నాను. బట్ 2.25 అయితే కరెక్ట్ కన్సిస్టెన్సీ వస్తుంది. అలా బాగా మిక్స్ చేసేసుకుని మనము కలిపేసుకోవాలి దాన్ని. ఇందులో అలా కలిపేసుకుంటూ కొద్దిగా ఇలాచీ పౌడర్ కూడా వేసుకుందాం ఇందులో. వేసుకుని కలిపేసుకుందాం. ఈ లడ్డు వల్ల బోన్ స్ట్రెంత్ కూడా పెరుగుతుంది, బ్యాక్ పెయిన్స్ తగ్గుతాయి. చాలా చాలా మంచిదన్నమాట. చేసుకుని ఈ వింటర్ సీజన్లో పిల్లలైనా పెద్దవాళ్ళైనా ఇలా రోజుకు ఒక లడ్డు తిన్నారనుకోండి, చాలా చాలా హెల్తీగా అవుతారు. చూసారు కదండి గోందు లడ్డు ఎలా ప్రిపేర్ చేసుకోవాలో. ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయటం మర్చిపోకండి.